보다 걸려버렸는데. 어제 12시에 입질 받고 아침에 4번을 받았는데 한 번은 잡고 한 번은 귀 감고 나머지 2개는 타이밍 놓쳤다. 그럼 뭐 5번 입질을 받았네. 오늘 위천강 설명을 지금 동영상을 찍어요. 이거 유튜브에 올리려고. 그러니까 어제 뭐야 폭탄 쓴 거 맞잖아. 폭탄 써서 원인 그런... 앞에서 끌고 왔었다니까. 아 그럼 폭탄 덕인 줄 알아요. 감사합니다. 대물나라 인근의 사직교 라인과 목골 잠수교 라인의 활성도가 좋다는 얘기를 합니다. 5월 20일 되겠어요. 이 봐요. 이게 증거 이게 직접 왔다 손님이. 직접 와서 얘기하는데 치어사 말이 진실인지 아닌지 여기서 확인되지요. 감사합니다.